হাবির শ্রীচরণে ভক্তি কাতকরুরি। আজিও বারো মঙ্গল আরতির লাইভে আহি যে যে বৈষ্ণব বিয়ান্ত বিয়ান্ত এ নাম এহান শ্রবণ করতাই, ভারত, বাংলাদেশ তথা দেশ বিদেশ যে যে বৈষ্ণব এ নাম শ্রবণ করে দেনারকা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত ক্ষমা কাতকরুরি। বৈষ্ণব গিরিগিথানি, আজিকার এই মঙ্গল আরতিহান আরম্ভ অইতাই বৈষ্ণবর আকাঙ্ক্ষায় আমার বাগাডোর উত্তরা গাঙহানাত লাইভ আরম্ভ অইল। আগেও দিনহান আমি লাইভে আহেছি, কিন্তু বৈষ্ণবর আশীর্বাদে, বৈষ্ণবর আকাঙ্ক্ষায় আজি বারো বাগাডোর গাঙেত্ত মঙ্গল আরতি লাইভ যারগা। প্রভুরে আমি ইহাতে দারুণ বিধি, কি করি উপায়? আমারও কপালে বিধি কেমনে লেখায়? কাননে দেবতা হেরি নিশি অবসান, আদেশিলা দ্বিজগণে করাইতে গান। বানদার গান পুন করিলাই আদেশ, তুরিতে সকলি শব্দ নিশি অবশেষ। জাগো নাগর জাগো। বৈষ্ণব গিরিগিথানি, আজিকার এ নাম এহান দেশ বিদেশেত্ত যে যে বৈষ্ণবে চারাই তানুরে মি হমা কাতকরুরি। এ নাম এহান শ্রবণ করি কার্তিক মাহান লমইয়া যারগা। মনে নিয়াম পারা দুঃখ লাগে। প্রভুরে নিয়ামত যে জাগৃত করিয়ার এহান প্রভু নিয়াম পারা আনন্দিত অর। তাহলে এ নাম এহান একচিত্তে শ্রবণ করিক যেগো যেপেইত আসি। বৃন্দা ঠাকুরানী সব সখীগণ মিলি আরতি করে। প্রভুর আরতি আরম্ভ। আজি হরিনামহান দিও। হরিনামহান দিও। হ্যাঁ, হরিনামহান দিও। হ্যাঁ। হরিনামহানলো পরিক্রমা করো। হাই দেই নে দেই, কিতা নে। মন সিকা ইয়া করো। হাই, সাই নাচো। বিজয়হান দেবে না। বিজয়হান দিতারা নাকি? ভক্তমণ্ডলী, আজিকার এ বিয়ানকার মঙ্গল আরতিহান আমার বাগাডহর কাছাড়েতরহান। আর এই নাম এহান শ্রবণ করে দিক। নাচো, নাচো, ঠাকুর ভাইয়া। রাধে প্রিয়া কীর্তন। রাধারানীর কৃপায় আজীবন জগন্নাথ মহাপ্রভু, ঠাকুর বাবা। বৈষ্ণব গিরিগিথানি, প্রভুরে বারো দর্শন করি। বৈষ্ণব এবং বৈষ্ণবী মাসি যে পরম্পরা নীতি। রাধে রাধে। বহই, হাবি হাবি। কাকা বিয়া। ভাই। আজিকার এ বিয়ানকার মঙ্গল আরতি এহানাত বৈষ্ণব গিরিগিথানি, দেশ বিদেশেত্ত যে যে বৈষ্ণব আজিকার এ লাইভ এহান দর্শন করে, এরে আমার কাকাগো, এ পরম বৈষ্ণব আগো, এ কাকা দিয়োগি যে আহেসিগি পরম বৈষ্ণবগি। এ নাম এহান শ্রবণ করানিকা তানু ভগতপুরেত্ত আজি বাগাডোর গাঙে বিয়ান্ত বিয়ান্ত আটে আহেসিতা। ও পরম বৈষ্ণব দিয়োগিরে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত কোটি কোটি হমা জানিয়ার। মি খানি থাইয়া, মি কাকা সিরান্ত কথা চুটিহান লইতু। পইলাই বৈষ্ণব গিরিগিথানি, যে যে বৈষ্ণব দূরেত্ত এ লাইভ এহান দেহরাই, আমার পরম বৈষ্ণব আজিকার এ মঙ্গল আরতিত হাবিয়ে দর্শন করিয়া নিজরে পুণ্য অর্জন করিক। বৈষ্ণব আগর দর্শনে সাধারণ মানু আগর পাপ পুণ্যে পরিণত অর। পুণ্য অর্জন করানিকা আমি কৃষ্ণ পথে চলানি থক, কৃষ্ণ নীতিত চলানি থক, বেদর কথা আমি মানানি থক। আজিকার এই মঙ্গল আরতিত যে পরম বৈষ্ণবে প্রভুরে বিয়ান্ত জাগৃত করতারাতা। এ জাগৃত করানিহান একমাত্র তপহান। যেসাদে মুনি ঋষিতাই প্রভুরে পানারকা জপ তপ করতারা, ঠিক ওসাদে কলিযুগে এ নাম এহানলো প্রভুরে আমি শয়নে থারতা, যেবাকা খেচুড়ি পালি লমর আষাঢ়ে, ও সময় প্রভু একাদশীর পরে শয়নে থার, প্রভু আর নিয়াম দিন নেই। এ ভক্তর ডাকে, বিয়ানকার ডাক এহানাত প্রভু যারে নোয়ারিয়া, তা শয়নেত্ত আজি উঠি আইতই। ওহানরে হরি উত্থান বুলতারা। প্রভু পাতালেত্ত আইতই। এ পাতালেত্ত যেদিন আইতই দিন ওহান, বিশ্বর সমগ্র মানব, বিশ্বর সমগ্র জীব এতাই প্রভুরে দর্শন করানিকা বুলিয়া প্রত্যেক ঘরে ঘরে যেহান আমি ফিরালহান বুলিয়ার, ও ফিরাল ওহান প্রভুর সেকপালহান, ও সেকপাল ওহানলো প্রভুরে পাতালেত্ত নুকুলে বুলিয়া হারৌয়ে ঘরে ঘরে ধূপ থমেই দিয়া ও সেকপাল ওহানলো প্রভুরে ঙক করতারা। এ ঙক করানিহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর আসল পরিচয় আহান, যে পরিচয়হান পরম্পরা আজিলো কত বছর আগেত্ত চলিয়া আরহান। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এ নীতি নীতিতা দরিয়া থদেসি, যার ফলে পরম বৈষ্ণব রূপে তানু দীক্ষিত অসি। আজিকার এ বৈষ্ণবর দর্শনে কত মানু, কত আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ দূরে দূরেত্ত দর্শন করিয়া নিজরে এ কমেন্টই করতারা, ধন্য ইলাং আজিকার এ নাম এহান শ্রবণ করিয়া। এ মালঠেপ, এ মন্দির এতা দর্শন করিয়া নিজর গাঙর শৌয়ে তানু উপে থায়া কাত্তারা। আজি আমি দূরে থায়া আমার মন্দিরও দর্শন করলাং, আমার পরম বৈষ্ণব ইমাসিরে, কাকিয়াসিরে, এসারে দর্শন করলাং বুলিয়া ও যেতা আমার বাহিরে চাকরি করতারা ওতাও নিয়ামপারা মনে আনন্দিত ইতারা। তারও শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই এ ধর্মীয় অনুষ্ঠান এহান প্রত্যেক আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর হৃদির অন্তরে ফুকর দেনারকা আপ্রাণ চেষ্টা করের। তারও মি অধম শ্রী হিমাংশু সিংহ, অ্যাডমিন, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত ও বৈষ্ণব উতারে মি নমন করুরি। আজিকার এ মঙ্গল আরতিত আনন্দিত এহান কিহান বুলতে, প্রভুরে পানারকা বুলিয়া কতি ঙাললো উঠিয়া, নিজে নামসাগো পিদিয়া, এ নীতি আচার এতা গ্রহণ করিয়া আইতারা। প্রভু আমারতা কিত্তাও নইলেও প্রভু আমার মুঙে আসত। প্রভুরে যেসাদে অর্জুনে মুঙে সারথি দিয়া চলানির ফলে হাব্বিতা জয় করল। ঠিক প্রভু আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজেও প্রভু তোরে মুঙহানাত দিয়া আমি প্রত্যেক ক্ষেত্রে জয় করানি মনেয়ার। যাই হোক, ধর্মে হোক আর কর্মে হোক এবং ভোজনে হোক, তপেও হোক, তারও প্রভু আমারে চাল করে দিস। হে জগন্নাথ প্রভু, এ জগতের নাথ, আনন্দের নাথ, হে জগৎপতি, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ তথা বিশ্বগরে কল্যাণ করিস প্রভু। আজিকার এ মঙ্গল আরতিত যে যে বৈষ্ণব দূরেত্ত দর্শন করতারা ভারত, বাংলাদেশ তথা রাশিয়া, আমেরিকাত্ত মি তানুরে ভক্তি কাত করুরি, শেষে মি কমেন্টলো তোমারে হাবিরে মি ভক্তি কাত করতৌ। তার আজিকার এই ইন্টারভিউত মি কথা চুটিহান পরম বৈষ্ণব আগরাং আংকরুরি। কিহান বুলতে এ পরম বৈষ্ণব এগো ভগতপুরেত্ত আজি এ নাম এহান হুনানিকা 1.5 কিলোমিটার দূরে বিয়ান্ত আটিয়া আহেসে। প্রভুরে পানারকা চেষ্টা করের উগই পরম বৈষ্ণবগ। প্রভুরে পানারকা যে অন্তরত আগ্রহ থসে, উগই পরম বৈষ্ণবর লক্ষণহান। তার উদ্দেশ্যহানে, পরম বৈষ্ণবর উদ্দেশ্যহান মি আংকরানি মনাউরি। এ পরম বৈষ্ণব এগর শুভনাংহান কি নাম? কাকার হবা নাংহান কি নাম? হবা নাংহান কি নাম? রামকৃষ্ণ। রামকৃষ্ণ সিংহ। গরতে? ভগতপুরে। ভগতপুরে। আজিকার এ নামে শ্রবণ করানিকা মাটিক দূরেত্ত আহেসত। কতিহান আনন্দ পেইলে? না, এতা আনন্দ তো উপায় নেই, এতা ইয়ে করে আনন্দর আনন্দ। হ্যাঁ। আমি এই কার্তিক মাহান আমার দৈগে, আমার মেরপুলিয়া, মেরপুলিয়া নগাঁও, বাংলাগাঁও বাদে। আমার চন্দ্রপুর পর্যন্ত বুলিয়ারগো আমি এহানার বাদে। হরি বল, হরি বল। হানতে আজি যে বিয়ান্ত যে নামসাগো পিদিয়া, বিয়ান্ত এ বয়সে আইতে কোনোদিন বৈষ্ণব গিরকে আটেল না পাসত? না, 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 আটেল না পাসি। আটেল না পাসি। আমি আনন্দ পেয়া আমি ইয়ে করে থাকি। হরি বল। আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই এ নাম এহান যে প্রচার করানি যে প্রচেষ্টা চালাসে, এহান কতিহান হবা বা কতিহান কিহান, খানি কথাহান মাতে দি। হায় রে, নাম এহান প্রচার করানিকাতে, এসাদে করতে করতে আস্তে আস্তে প্রচার ইয়া যিতগা না। যিতগা। হায় রে, এহানর আমি চেষ্টা করিয়ার যাতে প্রচার হওয়া যায়। হ্যাঁ, হ্যাঁ। বুলি আমি চেষ্টা করিয়ার। হরি বল, হরি বল। মি কাকারে নমন করুরি, ধন্যবাদ। হানতে আমার পরম বৈষ্ণব কাকা হবা নাঙহান কি নাং? মোর নাং টিকেন্দ্রজিৎ। টিকেন্দ্রজিৎ। গরতে কুম্পি? হিঙ্গারি। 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 আচ্ছা। আজি মাটিক দূরেত্ত বাগাডর মাটিত আয়া যে প্রভু নাম এহান শ্রবণ করেন। এরে উদ্দেশ্য বা উৎসাহহান খানিক করে মাতিক নি। একটু জাত এহানর সম্বন্ধে মি খানি মাতানি মনাউরি। আমি সাধারণ জাতহান নাগই। আমি ইমা চিত্রাঙ্গদার বংশধর। যেবাকা অর্জুন 12 বছর বনবাস আহিল উপেইর মাঝে, তা যে পয়লা তা নাগলোকে উলুপিরে তে তা পাণিগ্রহণ করিয়া উপেইর মাঝে গর্ভাবতী অবস্থায় উপেইত্ত বুড়ি তা মণিপুরে গেলগা। মণিপুরে গিয়া চিত্রাঙ্গদায়, চিত্রাঙ্গদ বুলিয়া রাজা উগই। তার জিলক আকখুলিও পাসেগো অর্জুনরে দেহানিয়ে নিয়াম পছন্দ করিয়া তারে জাঁয়াক করে পানা মনিয়া চিত্রাঙ্গদায় মাগরে তারাং প্রদান করল। ও সময় তেইর গর্ভাবস্থী অবস্থার মাঝে উলুপিয়ে নাগলোকেত্ত পুরি আয়া, তেইরাংত পুরি খেই করিয়া, অর্জুনে করে নেনা মনেয়া তেইরে আনেসে মন্ত্রীগলো তেইর শয়ন কক্ষে থদিয়া, বদনামি হংকরিয়া, ঔপেইর মাঝে অর্জুনে ইমা বিষ্ণুপ্রিয়ারে বেশ্যাগ নটীগ বুলিয়া, এসাদে করে নাগই বদনাম লাগিয়া তা গেলগা। ঔ কারণে সন্দেহে পাপ, পাপে তাপ, তাপে মৃত্যু। ঔ কারণে অর্জুনগাছি তানু স্বর্গর মাঝে যানার কোনো উপযুক্ততা নাগই। তানু জ্ঞান লাগাইস যে চিত্রাঙ্গদা ইমারাং যে তা অন্যায়হান করেছিল, ঔ কারণে তিনলোক এহান অর্জুনে জয় করেছে, কিন্তু চিত্রাঙ্গদার পুতক বভ্রুবাহন মালকরে যে বদনাম এহান করেছে, মালকে বারো পুতকরে মি পরিচয়হান দিতে বুলিয়া লবকুশর দেখি তেই পারে সারা জীবন এহান যুদ্ধবিদ্যা করিয়া অর্জুনরে মারুইয়া বারো করে নাগলোকেত্ত বুলি সঞ্জীবনী মূর্তি ইয়েগ আনিয়া, মণিগ আনিয়া বারো জিংতা করেছেগ। ঔ জাত উহানর মানু আমি। মহাদেব বাবাই এ জাত এহানর মাঝে, মণিপুর এহানর মাঝে বারে বারে আয়া জরম অসে আগ। হরি বল, হরি বল। পইলাতা দুর্গা ইমাগরে মারলতা হে। এতে গিরকর কম মিনিমাম সময় লো নোয়ারতু। এহান বিশ্বগত লাইফানোরহান। তার গিরকর এ মধুর বাণী নিয়াম পারা হবা লাগিল যে চিত্রাঙ্গদার আকাঙ্ক্ষায় আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ কতিহান উত্তীর্ণ। যাই হোক, মি গিরকরে ধন্যবাদ জানাউরি। কারণ লাস্টে মি হাবি জাত এহানরে মাতুরিতা, আমি ঐতিহাসিক জাতহান, সাধারণ জাতহান নাগই। হান্তে জাত এহানরে বানা পেয়া, জাত এহানর উজ্জ্বল করানির কা বুলিয়া সমাজ এহানরে মি শত শত নমন করুরি। হরি বল, হরি বল। ধন্যবাদ। বৈষ্ণব গিরিগিথানি, প্রসাদ আমারতা হাবিগদে দেনা করলা, প্রসাদও দর্শন করি। আজি আমার আবকা ওরাংত নিয়াম সময় নাও লইতো, কিয়া লইতে হারৌ এহান, আমার জাতরকা হারৌ এহানেই আনন্দহান। আমার পরম বৈষ্ণবী ইমাগর হবা নাঙহান কিনা? তুলসী। তুলসী। এমনে ইমা আবার করতে কুম্পি? পাতারকান্দি। পাতারকান্দি। আজি এ লাইভ এহান বিশ্বগই যাইতারাহান। হান্তে আবকর আখানা আরনি মনাউরি যে এ নাম এহানাত আহানির পরে মন এহান কতিহান আনন্দিত বা কতিহান উৎসাহ। আজিকার যে ঢুলগ বারেইলে এহান দেহিয়া মি অত্যন্ত আনন্দিত যে এ বয়সে ঢুল আগো তুলে নাও পারতারা। ও বাদ্যযন্ত্রতা ধরিয়া যে বারেইল উহান দেহিয়া মি নিংকরুরি যে হয়তো পুরী জেলা কালো এ উৎসাহহান থাইব। যার কারণে আজি ওহান আমি দেহে পারলাম, ওহান আজি বিশ্বগই দেখলা। হান্তে আবকে এরে যে ঢুল বারেইলে বা এরে আগ্রহহান যে প্রফুরাং আইয়া, হয়তো আহানির লগে লগে ঢুলও ধরা থাইবে বা যে কোনো আহান। না, না, আমি তো আগে তো নাও ধরেছি, মে লগে আরতি দিলাম, এপে মন্দির নেই আনতে, ও ধরেছি, তাহলে দিতে দিতে এমনি আগুয়াইলাম তাহলে। আচ্ছা, হরি বল, হরি বল। সেন্দা আরতি, মঙ্গল আরতি, হাবিতেই ঢুল বারেইরি, জবর হবা করে বারেইরি। জবর হবা করে বারেইরি। কে আজিকার বারানিহান দেহিয়া বিশ্বগই দেখলা যে এ বয়সে ঢুল আ তুলে যে বারেইলে হন। যাই হোক, হান্তে প্রফুরাং বিয়ান্ত বিয়ান্ত আহানি বা এসাদে আরতি দেনা কতিহান মনে হারৌ জাগে? নিয়াম হারৌ লাগে, আরো আগর নাইলো আরো গুজুরি আরো হাবিও পুলনি বুলিয়া। হ্যাঁ, হবাস, হবাস। যাই হোক। এই আমার আর এক বৈষ্ণবী আও, মি হদিনকে লাইভও না দেখলু হান্তে। বলুন দে। ওদে বলুন দে। মি আমার পরম বৈষ্ণবী আগরে পয়লা ভক্তি কাত করুরি। বৈষ্ণবী ইমাগর হবা নাঙহান কিনা? মালিকা। মালিকা। এ লাইভ এহান বিশ্বগই চেইতারাগো। বিশ্বগর দরবারে আমার সংস্কার, আমার ধর্ম নিয়াম পারা তৎপর। আজিকার উচ্চ স্বরে নাম এহান আমার বৈষ্ণবী ইমাগর শ্রীমুখেত্ত শ্রবণ করিয়া নিয়াম পারা হারৌ লাগিল। হানতে এ নাম এহান হদিনও বুনসর সাধু বাবার পরিক্রমাত এ নাম এহান নিয়ামপারা হুনলাং শ্রীমুখেত্ত। এ নাম এহান দিতে কতিহান আনন্দিত মনে জাগে, ঔহান খানি করে দর্শকরে বাগেক নি। হায় আনন্দতে মোর মনহানি অয়া হরিনাম এহান দেউরি মি। হরিনাম এহান দিতে মি মনহানি অয়া দেউরিগো। এবাকা এরে আমার মঙ্গল আরতি চলেছে, আমি বিয়ানত আগরা জানা জানি করিয়া উঠিয়া কুম্বাকা বিয়ান তিলিয়া আমি মন্দিরে গিয়া এ নাম এহান দিতাঙাই তা বুলিয়া। জানা জানি করিয়া ঙাল করে উঠিয়া ফুতি পিদিয়ার তা উল্টাই সুল্টাই পিদিয়া ইরা দারা সালিয়া ইয়ারগো। তে ইমে হান আমার হারৌহান, ইমে এরে মাহান, নিয়ম সেবার মাহান, ইমে আমার হারৌহান। ধন্য, ধন্য। এহান চলিয়া দিতইহান পরম্পরাহান। হ্যাঁ। এহান চলিয়া দিতই। হানতে এরে নাম এহানাত মঙ্গল আরতি কয় বছর রইল? 3 বছর রইল। আমার বৈষ্ণবী বানা করবো এটা। কয় বছর রইল এ নাম এহানাত? 3 বছর রইল। 3 বছর রইল। ঠিক আছে। হানতে এহান ইমে গারি পারিক এবং নোয়ারিক আহানি থক কি না? আমি পারিক নোয়ারিক আমি আয়ার। আহানি লাগতই। যাই হোক, হানতে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই প্রত্যেক গাঙে গাঙে এসাদে ধর্ম আহান প্রচার করানিকা বুলিয়া বিশ্বর মাঝে লাইভ টেলিকাস্ট করিয়ার হানতে ঔ আমার সংঘগরে কথা আহান দুহান মাতে দেনার আমি হিচা করুরি। যে সংঘই আজি এরে মোবাইলর মাধ্যমে লাইভ এহান করুয়ার, গীতা পাঠ, রামায়ণ, হাব্বিতা। ঔ কারণে খানি করে সংঘগরে কথা আহান মাতিক যে কতিহান এহান। যেপেই যেগো আসি, হাব্বিরেও পাংলাক কররা এহানর কা বুলে ধন্যবাদ জানিয়ার। আচ্ছা, হাই দে বরং কই এহান সম্বন্ধে, আমার বৈষ্ণবী বার হবা নাঙহান কি না? বিশাখা। উত্তরা, ডাকনাঙহান বিশাখা। মি বাগাদর শৌগো। হানতে এরে সংঘগই যেহান লাইভহান যে করে যে এ নাম এহানর কা। হানতে এহান কতিহান কিসাদে আমার সংঘগরে কথা আহান মাতিক নে। এ সংঘ নিয়ামপারা হবা, হুনেও হারৌ অইলাং। বারো আমার বেয়কাই আমারে এ সংঘর মাঝে পাংলাক করিয়া, এতা হাবির বুকে আমারে বরেইলেগা, দর্শন দেহুৱেইতেগা, এহানর কা বুলেও ধন্যবাদ মি ভক্তি কাত করুরি, নিয়ামপারা হারৌ অইলাং। হ্যাঁ। সংঘগো বহু বছর চলের সাথে চলিয়াও থাক, আরো প্রজন্ম আইতা এতাও তানুর সংঘর দেহা দেহিয়ে হাব্বি এ নিয়ম এহান পালন করিয়া থকা বুলে ভগবানরাং আপ্পা ভক্তি কাত করুরি। হানতে এরে লাইভ এহান প্রত্যেকগই ঘরে থাইয়া পারাইতা? পেয়ার মিতে মোবাইল নাওয়া তাউরি হানতে, হানতে সব পেইতাই। অইলেও পেইতারা নাই, হাব্বি ঘরে ঘরে না? হ্যাঁ। হানতে এ সংঘ জয়েন করলে তো হাব্বিও পেইতাই। হাব্বিও। হানতে যেগরতা হবা mobile, Android mobile আছে, তানুরে কথা আহান মাতিক যে এ সংঘগত জয়েন করানি থক কি না, এ ধর্ম সংঘগত। হব্বা। হব্বা। হরিনামর সংঘ আগত জয়েন করানি মানে নাম আহানর চুটি আগ হুনলেও পাপ ক্ষয় অয়া যারগা হানতে। এ সংঘর ভিতরে হমানি মানে ধন্য জীবন। হ্যাঁ। আমার সমাজর কা কতিহান হবা, ঔহানও আহান মাতি। নিয়ামপারা হবা সমাজর কা, না হারপেইতাই গরু, সিংকরিয়া, এ সংঘত মাঝে জয়েন দিলে, হয়তো মালঠেপে কোনো চাকরি করিয়া, কোনো সময় না পেয়া জানা নোয়ারলো, মোবাইল এগর দ্বারা ঔ সংঘগো দর্শন করিয়া নিয়ামপারা হারৌ উপভোগ করে পারতাই, বারো তানুরে তানু ধন্য মনে করতাই আর কি, না দেইহাও দেখলাং। হ্যাঁ। এতা বৈষ্ণবরে কথাখান মাতানি মনাউরি। এ সংঘগর চিফ এডমিনগো ডক্টর মানস সিংহ গিরক। হাবিও চিনেছো? চিনেছি, চিনেছি। তারপরে মি আসু, বাংলাদেশেত্ত অনিল রাজকুমার আছে। এসাদে আমারতা সংঘগত দলাগই মানে কর্ম করিয়ার, তার আজিকার এ বৈষ্ণবী মাগরে মি ভক্তি কাত করুরি, যে সংঘগরে তেই থাকা তাহান জানিল। যাই হোক, পরবর্তীতে মি নিয়াম সময় নাও লউরি, এবাদের বৈষ্ণব এতাও। পরম বৈষ্ণব এতারে মি বারো দর্শন আহান করুরি, যাহাতে আমার বৈষ্ণবী মাগই কথা খান দুহান মাতানির পরে মি লাইভহান লম করতৌ। হানতে বৈষ্ণবী আর হবা নাঙহান কি না? হবা নাঙহান বেবি সিনহা। কি না? বেবি সিনহা। বেবি সিনহা। তে আইতে মি যেবাকা পইলা আইলু সময়ে, মালঠেপগত আগো না দেখলু। কিন্তু পিছেতে মিনিট 2 মিনিট না গেছে, হাব্বিহান আইলাই। তে এরে যে চালাক করে আহানির পরে কোনো কিছু ভুল ভ্রান্তি গরেত্ত পাহুরিয়া বা কিসাদে সময়র অভাবে ওসাদে কোনো ধারণাহান আহিলতা যে চালাক করে মালঠেপে দিলইলু বুলিয়া? মিতে প্রভুরে দর্শন করানি বিয়ানহান কুম্বাকা ফুইতইতা। ফুইয়া মি প্রভুরে দর্শন করতৌগাতা, এহান মি চিন্তা করিয়া মেরাকু 2টাত উঠৌরি, উঠিয়া গড়িও চেইল করি বারো গুমজৌরি। রাতিত মি জোগাড় জাগাড় করিয়া থৌরি বিয়ানে নাং নাইতৌ বুলিয়া। হিনে ইয়া কিতা করিয়া হাব্বিরে মি উঠতে উঠতে হাব্বিরে ফোন করুরি। 4টাত ফোন করিয়া হাব্বিরে রেডি করুরি, রেডি করিয়া আয়া ফৌরি। আনতে প্রভুমে আমার মন্দির এগত যেবাকা আয়ার উপরে যে তীর্থস্থান আহানাত আয়ার পারা, মিতে নবদ্বীপ বৃন্দাবনতে দেহে নুয়ারিয়ারগা আনতে। যেহান এরে মন্দিরগত আয়ার এহান আমি যেমন তীর্থহান, নবদ্বীপ তীর্থহান দর্শন হরি বল, হরি বল। হরি বল, হরি বল। ওহানে নিয়াম মন হারৌ ইয়া। রাতি গুমজার ওহানে মি উঠে উঠে চাউরি গরি। চেয়া 4টা বাজতে বাজতে হাব্বিরে জাগা দৌরি, ফোনলো জাগা দিয়া। মিউ হিনিয়া কিতা করিয়া প্রভুর বিত গরর বারো প্রভুরও খুশি করানি লাগের নাই। গরর ধূপ ধুনা কিতা দিয়া চালইয়া আয়া। হরি বল, হরি বল। নিয়ামপারা হারৌ লাগিল যে আজিকার এর লাইভ এহান, ওদিনও করলু, আজিও করলু, এহান বিষয় চেইতারাহান, গরে গেও চেইতারা। উতার চরণও মি ভক্তি করৌরি, যেতা যেতা লাইভ করতারা উতার চরণও মি ভক্তি করৌরি, এহান হাব্বি গদৌ, এহান ভক্তি এহান থাক। হ্যাঁ। আনতে মি শেষে আরাক আখানা আংকরানি মনাউরি যে এরে নাম এহান, এ কার্তিক মাহানাত বিয়ানকার যেহান নাম এহান গানা তাইতে। হয়তো আমি অনেক বেয়াপার লগে আমারতা দুঃখও থাইয়া, টটাটটি নেইলো, হমাহমি নেইলো। এপেই নাম এহানাত আহানির পরে কোনো ভাব আমারতা ভেদাভেদ অর কি না? না, ভেদাভেদ নেই। হাব্বি নামের ভক্ত। নামের ভক্ত। আনতে হাব্বিও মে বৈষ্ণব লইয়া আসিতা কারো গুরু। গরে গেলে, গরে গেলে গরর য়ারি, মন্দিরে আইলে মন্দিরে হাব্বিও ভক্ত। আনতে আমারতা কোনো ভেদাভেদ নেই। ভেদাভেদ নেই। আনতে ধন্যবাদ। এ সম্বন্ধে আমার বৈষ্ণবপ্রিয়ারে কথাখান এহানর সম্বন্ধে যে কিয়াকা বুললে উৎসাহর মাধ্যমে আমারাং প্রভুর মন্দিরে বৃন্দাবনে প্রবেশ করানির পরে আমারাং হৃদির মাঝে ধর্মহানই আসলহান। ধর্ম থেকে একতার সৃষ্টি হয়। ওহানলো যুধিষ্ঠির মহারাজারাং ধর্মহান আছিল আরো পাঁচগই তানু এ 18 দিনকার যুদ্ধহান জয় করলা এ ধর্মর কারণে। হানতে আমারতা কোনো বেয়াপার লগে আসা যাওয়া না করলেও, না টটরলেও, এপেই আহানির পরে ও মনোভাব ওহান থনা ঠিক কি না? না। এপেই আইলে হাব্বি প্রভুর ভক্ত, হাব্বি সমান একাকার। আমার বেয়ক, আমারে সাহায্য করানিতা এসব বেয়কর আমি কথা চুটি আহান মাতানি মনাউরি। আরে, মোর নাঙহান হিমাংশু। হিমাংশু। হ্যাঁ। আচ্ছা। হানতে এ মঙ্গল আরতিহান আজিলো 3 বছর অইল, মানে করিয়ারতা, ওহান। পয়লাতে নেয়সিলগো নাই। হানতে গিয়া রাসধারী আগরাংত তুললাঙ্গা, মি বারো মোর সহচরী আগ সখী আগ এপেই আছে, রমা বুলিয়া, তে কিতাই, ওরে, বৈষ্ণবী। এগো। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, বৈষ্ণবগিরি দর্শন করো, যে নাম এহান পয়লা এহান সিগা, মাতে খুরুম। লেখিয়া নিয়া সুর ছন্দ মি মিলাউরি, এর কারণে তানু ভক্তগিরি থানি হাবি আইলো, মোরে নিয়ামপারা আশা করিয়া বাসিয়া থাইতারা। আমার বারে বারে ফোনলো ডাকতারা যে তি চালাক করাই হানতে মি নুয়ারা পানি কিতা কিতা এতা কিত্তাও মি অন্তরে না থরি। নুয়ারাইলো তাপ উঠলো, যেসাদেউ করে আইলো মি মন্দিরে আনা মনেয়া, এ উদযাপন এহান মি চলিয়া যাগা এহানর খৌরাঙে, মি হাব্বি বৈষ্ণব গিরি গিথানির চরণে ভক্তি কাত করো। হরি বল, হরি বল। মি আর নিয়াম সময় না তোগা, হানতে আমারতা এহানে লই না ওর। বৈষ্ণব গিরি গিথানি, মি সময় সময় আইতৌ। বৈষ্ণব গিরি গিথানি, যে যে বৈষ্ণব এবাকা বাংলাদেশেত্ত নিহারিকা সিনহা মুনমুন, হমা কাত করৌরি। মি পিছেদে হাব্বিরে স্বাগতম জানাইতৌ, হমা কাত করতৌ। মি আকসাটে পুলাপে চারাইতার হাব্বিরে মি হমা কাত করৌরি। যাই হোক, আর নিয়াম সময় না লৌরি। আজিকার পরম বৈষ্ণব দর্শন করলাই, দর্শনে আমার পাপেত্ত পুণ্যে পরিণত হয়। তে আজিকার এ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই সমগ্র বিশ্বর বৈষ্ণব এ ধর্মাবলম্বী কথাহান মাতানি মনার। অধম শ্রী হিমাংশু সিংহ গিরক প্রভুরাং যেবাকা প্রসাদ কাত করিয়ার, যেবাকা ফল আগ আনিয়ার, ঔ ফল উগ যেবাকা প্রভুরাং কাত করানির পরে, প্রভুরাং মন্ত্র শক্তি দ্বারা বামুনগই ঔ মন্ত্র শক্তিতে ঔ প্রসাদ উতার মাঝে প্রভুর দিব্য গুণ উহান ঔপেই প্রবেশ করের। প্রবেশ করানির পরে ঔতা প্রসাদ অর। ঔ প্রসাদ উতা যেবাকা বৈষ্ণব গিরিগিথানি, ঔ প্রসাদ যেবাকা বৈষ্ণবরাং বাটানি অইতই, বাটানির পরে ঔ প্রসাদ উতা মহাপ্রসাদে পরিণত অর। ঔ মহাপ্রসাদ ভক্তই যেবাকা খেইতারা, বৈষ্ণবে যেবাকা ঔ প্রসাদ উতা আনন্দে তানু অতি তীক্ষ্ণ মনে ঔপেইত যত্ন করিয়া যেবাকা প্রসাদ উতা লইতারা, চরণামৃত লইতারা, ঔ প্রসাদ যেবাকা মাটিত পড়ের, প্রভু তর মুঙে পড়ের তা, ঔ প্রসাদ উতা মহাপ্রসাদ, মহাপ্রসাদ, মহাপ্রসাদ বুলের শাস্ত্রই। তারও প্রভু তর মুঙে যে মহাপ্রসাদ পড়ের, ঔতা আমি হুরানি থক নেই, ঔতা আমি আথালো তুলিয়া, ঔতা আমারতা গ্রহণ করানি থক। প্রভুর মুঙে যদি কোনো পাতাহান পড়ের, বৈষ্ণব আগই যদি খেয়া পিয়া যদি পাতাহান বেলার, ঔহান বৈষ্ণব আগর ধর্মহান নাগই। বৈষ্ণব আগর ধর্মহান প্রভুর মুঙে পড়ের পাতাহানরে, ঔহানরে তুলানি, মেচর কাঠি আগ পড়ক, ঔগ তুলানি। এহান প্রভু মাতেরতা, মি ভক্ত আগই, বৈষ্ণব আগই, প্রভুর মন্দির আইয়া, মি পরচর্চা, পরনিন্দা করানি, এ গাদ্ধা কাম করানি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই এহানেই মাতিয়া যারগা যে প্রভুর মুঙহান সবসময় লিকলিক করিয়া থনা। তারও মি পরম বৈষ্ণবরে, বিশ্বর সমগ্র পরম বৈষ্ণবরে মি অনুরোধ করুরি, কোনো আগ যদি মন্দিরে হমানির লগে লগে মনহান স্থির অনি, মনহান স্থির অইয়া প্রভুর দরজাহান বন্ধ অইল, প্রভুরে ডরপানি, প্রভুরে ডরপিয়া, দেহ মন আমার ষড়রিপুরে শান্ত করিয়া, প্রভুর মুঙে প্রভু আছেগো না বুলিয়া প্রভুরে ঔ সম্মান উহান জানানি, ঔ সম্মানে আমি পরিষ্কার অইয়া বহানি, শৃঙ্খলা অইয়া বহানি, সিজিল অইয়া বহানি, প্রভুর প্রসাদ উতা আনন্দে গ্রহণ করি। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই শুধু ধর্মের প্রচার করেরতা নাগই, বৈষ্ণবর হৃদিতে তার পবিত্রতাহান সৃষ্টি করানিকা আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই আপ্রাণ চেষ্টা করের। তারও যদি এ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই ধর্ম প্রচারের মাধ্যমে কোনো ভুল ত্রুটি থাইলে মি অধম শ্রী হিমাংশু সিংহ গিরক শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত কোটি কোটি ক্ষমা মি হাব্বিরাংত লনা মনাউরি, মোরে ক্ষমা করে দিও। যাই হোক, আজি সূর্যগ উঠিল, সূর্যগ বিয়ানকার সূর্যহান, সূর্যগরে যেবাকা আমি দর্শন করিয়ার পে সূর্যরে প্রণাম করানি, সূর্যরে প্রণাম করানি। ওঁ সূর্যদেবঃ সহস্রাংশে চরাচর জগৎপতে অনুকম্পায় মাং ভক্তানাং গৃহাণাগ্র্যং দিবাকরঃ। ওঁ সূর্যায় নমঃ, ওঁ আদিত্যায় নমঃ, ওঁ। এহান সূর্যদেবরে ইয়ে করিয়া, সূর্যদেব যেসাদে আমারে ঙাল করেছে, ঠিক তদ্রূপ বৈষ্ণব আগর তার ধর্মহানে, তার নীতিহানে, তার দেহ মনহান পবিত্র অর। আমি আজি এ নামসাগ লাগিয়ারতা কিতারকা? এ নামসাগর ভিতরে আমার দেহ ফুটাগ দিতারাতা বৈষ্ণবী মাগ। সেই হলো গুরু চিহ্ন, গুরু এ বৈষ্ণব প্রভুর শ্রীচরণে দর্শন করুয়ারতা। তার বৈষ্ণব গিরিগিথানি, মি কিহান মাত্তু, বৈষ্ণবর আজিকার এ নম্রতা ভাব। কালিও মি পশ্চিম সিঙ্গারিত মাতলু, আজিও মি মাতুরি, প্রভুর মুঙে যেবাকা আহিতাঙাই, ঔপেই যেসাদে আমি ছাত্র আগে মাস্টার আগরে ডরপিয়ার, ঠিক ঔসাদে প্রভুর মুঙে আমি ডরপানি থক। প্রভুর দরহান বন্ধ অইয়াও থাক। প্রভুরে যদি আমি ডর না পেয়ার, ও তাইলে আমি সিজিলে থা নুয়ারতাঙাই। আমার হৃদিত ভক্তি নাহিতই, আমার হৃদিত শ্রদ্ধা নাহিতই। আমি বাবারে বাবা বুলে চিনে নুয়ারতাঙাই। ইমার গর্ভত্ত ইমারাংত জন্ম অইয়াও ইমারে আমি চিনে নুয়ারতাঙাই। তারও হে পরম বৈষ্ণব, আমার ধর্ম রক্ষা করতে গেলেগা, ইমাই আমার পরম গুরু, ইমারে চিনানি, ও ভালো প্রভুয়ে মাতেরতা, রাধা মোর প্রেমর গুরু। প্রেম যদি পবিত্র অর, ও পবিত্রই প্রভুয়ে মাতেরতা, ও পবিত্রতেই মি তোমারে দর্শন দিতৌ গুরু রূপে। তার রাধা মোর প্রেমর গুরু। রাধার কৃপাদৃষ্টি যদি কোনো বৈষ্ণব আগর হৃদিত ফেলে, ভগবান শ্রীকৃষ্ণরে অনায়াসে পেইতাঙাই বুলিয়া ভগবান শ্রীকৃষ্ণই সত্য ত্রেতা দ্বাপর কলিতে যুগে যুগে মাতিয়া যারগাতা। তারও হে বৈষ্ণববৃন্দ, যদি কোনো সময় মহাদেব বাবাই কৃষ্ণ দর্শনে যদি না দের, রাধারানীর আশ্রিত নেনা, রাধারানীর আশ্রিত অইয়া প্রভুর শ্রীচরণে অনায়াসে পেইতাঙাই। ঔহানলো বৈষ্ণবে এ ধ্বনিহান করিক। একবার বলো রাধে রাধে, রাধে রাধে, রাধে রাধে। হে রাধারানী, আমি কিত্তাও না জানি, আমি ভজন সাধনেও আমি না জানি। কলির জীব কম সময়ের আয়ু, তার রাধারানী এ বৈষ্ণবরে ক্ষমা করিস, বৈষ্ণবরে কৃপা দৃষ্টি করিস। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত মি আজি হাবিরাংত বিদায় নেউরিগা। মি আর নাম ডিল করলু। দূর দেশত্ত যে যে বৈষ্ণব এবাকাও চেয়ে আসো, নিহারিকা মুন্সিনা গিথানক তোর বাক্য, তোর বচন, বাংলাদেশত্ত তি বিয়ান্ত উঠা চাউরি। মি বারো তোরে নমন জানাউরি। যাই হোক, মি আর না ডিল করলু। শেষে আখরুম নিজরে ধন্য করিক, বাহিরেত্ত যে যে বৈষ্ণব, এ বৈষ্ণবর আখরুম দর্শন করিয়া নিজরে ধন্য করিক। বৈষ্ণব আগর তা বিষ্ণুর উপাসক আগ হলো তা বৈষ্ণব বুলে তা। ভগবান বিষ্ণুরে জন্মত্তও আমি মানিয়ার আরো আমি বৈষ্ণব অইতা। আর বিষ্ণুর উপাসক যদি অ নুয়ারিয়ার, আমি বৈষ্ণব আগ অ নুয়ারিয়ার। তার বৈষ্ণবের এ অলংকার মোর নামসাগ, চিক্কাগ, মোর কাঠিডালাহান, মোর নকুনা গাছ, মোর কপিনাহান, এহানে বৈষ্ণব আগর আসল পরিচয়হান। কিন্তু তার আসল পরিচয়হান ঔহান নাগই, এহান বাহিরর পরিচয়হান। তার আসল পরিচয়হান তাই শ্রীমুখে হরিনাম। শ্রীমুখে যদি হরিনাম না থার ঔ ভক্তগর, সে পরম বৈষ্ণব হতে পারে না। তার পরম বৈষ্ণবের প্রতি মোর অনুরোধ, এ আমি নামসা কোনক লাগেক না লাগেক, কিন্তু আমার শ্রীমুখে কৃষ্ণ নাম সদা সর্বদা থানা। ঔহানলো প্রভু, আমার শ্রীমুখে যেসাদে সরস্বতী আছে, ঔ সরস্বতী যেন আমার কৃষ্ণ নাম এহান থত। এহান মাতিয়া। বল হরি বল। জয় জয় রাধা মাধব কি, রাধা রানী কি, হর হর মহাদেব কি, ভগবান বিষ্ণু কি, মাতা লক্ষ্মী কি, মাতা সরস্বতী কি, শ্রীপতি শ্রীরামচন্দ্র কি, পবন পুত্র হনুমান কি, সত্য সনাতন ধর্ম কি, अपने अपने माता पिता की, अपने अपने गुरुदेव की। प्रेम से बोलिए सत्य सनातन धर्म की। साधु बाबा की। की जय। जय जय भुवनेश्वर साधु ठाकुर की। की जय। जय जय भुवनेश्वर साधु ठाकुर की। जय। মি আর মাতিয়া। अपना माता पिता की जय। হাব্বির শ্রীচরণে ভক্তি কাত করিয়া ভক্তবৃন্দ, মি আজি অধম শ্রী হিমাংশু সিংহ গিরক, আজিকার এ কথায় কোনো মোর ভুল ত্রুটি থাইলে বৈষ্ণবে মোরে ক্ষমা করবা। এহান মাতে মি হাবিরাংত বিদায় নেউরিগা। রাধে রাধে।